นคเรศสง่าล้ำ นามว่าจำปาสี เมืองมหาธานี ถิ่นสารคามพุ้น นาดุลเป็นที่ตั้ง พระธาตุเฮืองงามเด่น เป็นศูนย์รวมแก่นก้อน บุญล้ำแห่งนารา ทั่วทิศาถิ่นกำ น้องพี่ชาวอีสาน ก้มกราบการประนมนบ แก่นธรรมพระองค์เจ้า ย่อเอาเป็นที่ตั้ง สรณังไพร่เพิง ระลึกถึงบ่เว้น เป็นก้อนตอนบุญ คราวเมื่อจิตว้าวุ่น หมองหม่นในใจ ขออาศัยเพิ่งพา อธิษฐานวางไว้ มวลทุกข์ภัยในหล้า อันตรธานสลายปน ความมืดมนอยู่ใต้ สลายสิ้นกินจาง ขอเอาธรรมซอยล้าง มวลหมู่กิเลสา นิโรธาความทุกข์ อยู่ในมนังนี้ บาทวิถีทางก้าว สัพพะภัยสลายมุน เสริมด้วยบุญแก่นก้อน พระพรล้ำซอยจุนแน่ถอน มื้อนี้คุณนนท์มาฮอดจอดถึงพระธาตุนาดูน เมืองตักกศิลานคร จังหวัดมหาสารคาม หรืออีกชื่อหนึ่งมักสิเอิ้นว่าพุทธมณฑลอีสาน ตามคำขวัญของจังหวัดมหาสารคามนั่นแหละครับ สำหรับพระธาตุนาดูน คุณนนท์เองก็เคยมาหลายครั้งหลายเทื่อแล้วครับ ตั้งแต่สมัยเป็นพระเป็นเณรน้อยก็ได้มานำครูบาอาจารย์ แต่รอบนี้ขออาศัยเป็นนกกระแดดเด้าหากินไกลเขตครับ เดินทางมาฮอดเมืองมหาสารคาม ข้ามมาหลายจังหวัด ตั้งแต่เมืองอุดร กาฬสินธุ์พุ้นละมา มื้ออื่นเช้าสิได้ไปดูแลการดูแลงานเป็นนายพิธีในงานมงคลสมรส และก็เป็นพิธีกรในพิธีฉลองมงคลสมรสของคู่บ่าวสาว อยู่ทางอำเภอยางศรีสุราษฎร์ จังหวัดมหาสารคาม ซึ่งก็อยู่ใกล้ๆพระธาตุนาดูน ก็เลยได้มีโอกาสมาแวะนมัสการองค์พระธาตุเพิ่น ซึ่งช่วงจังหวะที่คุณนนท์กำลังสิเดินทางกลับ ก็มีโอกาสได้เห็นพิธีการห่มผ้าพระธาตุ มีเจ้าภาพเพิ่นเดินทางมาจากจังหวัดบุรีรัมย์ ผู้ใดที่มาร่วมในช่วงจังหวะนั้นก็สามารถไปร่วมแห่ผ้าอ้อมพระธาตุสามรอบ พระพุทธ พระธรรม พระสงฆ์ จากนั้นก็สิทำพิธีการห่มผ้าพระธาตุนาดูนครับ ส่วนผู้ใดอยากมาร่วมงานนมัสการพระธาตุนาดูนเป็นบุญประจำปีก็พุ้นละครับ ช่วงวันเพ็ญเดือนมาฆะก็สิอยู่ระหว่างประมาณเดือนกุมภาของทุกๆปีครับ แต่สำหรับมื้อทั่วไปผู้ใดผ่านไปผ่านมาก็แวะเข้ามานมัสการระลึกถึงคุณพระรัตนตรัยได้นะครับ ร่มไม้ชายคาเป็นรมณียสถาน ส่วนบริเวณองค์เจดีย์อาจสิแดดแหน่จักหน่อยก็พกคันจ้องคันฮ่มมานำก็ดีครับ